ព្រៃបន្ទរទួលសង្កេតជាទីក្រុមពាណិជ្ជកម្មសូមជួបទ្រូសាប់ទៅកាន់ភ្នាក់ងារនៃការតាមបណ្ដាខេត្តមួយចំនួននៅទីមួយជួបភ្នាក់ងារប្រចាំការនៅក្នុងក្រុងប៉ោយប៉ែតខេត្តមន្ទីរមានជ័យគឺលោកប៊ុនថនបាទលោកសកលបាទលោកប៊ុនថនជំរាបសួរបាទជំរាបសួរបាទលោកបត្រានិងលោកសកលបាទអរគុណណាស់លោកប៊ុនថនតើមានអ្វីរីកាពីប៉ោយប៉ែតមកបាទមានសេចក្តីរីកាមួយដែរលោកបានពលកកខ្មែរទៅធ្វើសកម្មភាពកាប់ឈើក៏ញូងក្ន
องบ่าสมเชิญบัดปลกกมายกรมตำรวจปลิสกรงปล่อยไปធ្វើการขอดขณะเปิดได้ผู้เกบานเวลตลอดมาวิ่งที่ประเทศไทยให้บานชนะนู่นเจ็ดสำนักมวยขนงที่ประชุมชนกรงไปโลกอมสุพอลอธิการกรงปล่อยไปบานเยดังทากำลังระบอโลกบานธุรการขอดคลุ้นปลกจำนวนมาไพ่ใบเนี่ยการปิดไงตีสาเสมวยมีเนี่ยบานนำไปธุรการสะสมโลกบานเป็นเจ้าท่าปลกเตียงมาไพ่ใบเนี่ยนู้คือบานมาปิดไทยเนี่ยโดยจิตไทยก็กงไปเว้ยกับโปรจิดามให้ปุกเกบานสิชนุลบานตึกับเชื่อกระตุ้งนกนังตึกใบประเทศไทยตามระยะมิชอลปุกเกบานโจมกรรมชีวิตมาตากรอรบียงนองภูมิศักดิ์โอเบจอนสระโอเจ้าขายบัญชีมินจีให้แต่บานมิชอลนั่งนอมดักตามรถยนต์หมอกสนานุนกอ้อนนกเตสุนักនៅក្រុងបតែតបាទសូមបញ្ជាក់ថាបាទពាក់ព័ន្ធនឹងបទល្មើសខាងលើនេះបាទមានប៉ូលីសការពារព្រំដែននិងយោធាមួយចំនួនបានឈរជើងនៅបន្ទាត់ព្រំដែនហ្នឹងមានការពាក់ព័ន្ធនឹងការរកស៊ីឈើពញូងខុសច្បាប់នេះផងដែរបាទហើយចំពោះប្រជាពលករបាទដែលបានរកស៊ីឈើពញូងឈើពញូងខុសច្បាប់នេះត្រូវបានសមត្ថកិច្ចសត្វថៃនឹងធ្វើការចាប់ឬនឹងបាញ់ឲ្យរងរបួសនឹងស្លាប់អស់មួយចំនួនផងដែរតែប៉ុននឹងបញ្ហាការចូលក្នុងស្រុកគេដោយខុសច្បាប់ខាងលើនេះលោកបាទលោកមន្តនចង់ដឹងបន្តិចតើមានបានសួរពួកគាត់ទេថាហេតុអីបានចេះតែទៅស៊ីឈ្នួលកាប់ឈើនៅក្នុងស្រុកថៃអញ្ចឹងមានបានសួរគាត់ទេបាទបាទបើតាមឲ្យដឹងពីពលករទាំងនោះគេបាននិយាយឲ្យដឹងថាដោយសារតែពួកគេនឹងនៅក្នុងស្រុករោគលុយមិនសូវបានហើយការដែលប្រធិបត្តិឋានទឹកក្នុងទឹកដីគេនោះមួយជើងអ្នកខ្លះបានរហូតទៅ1000ដុល្លារឬក៏2000ដុល្លារផងដែរក្នុងរយៈពេលមួយខែគេត្រឡប់មកវិញហើយក្នុងរយៈពេលមុនចូលឆ្នាំនេះខ្ញុំសូមបញ្ជាក់ថាមានពលករចំណាក់ស្រុកប្រទេសថៃមកកម្មបានវិលត្រឡប់មកកម្ពុជាជាច្រើនប៉ុនអ្នកផងដែរលោកបាទប្រកចូលមកចាប់ពីថ្ងៃពីម្សិលមិញរហូតថ្ងៃនេះមកលោកបាទមកត្រៀមចូលឆ្នាំខ្មែរប៉ុន្តែខាងពលករមានបានដឹងថាទៅម្ដងត្រូវគេបាញ់យើងពេលខ្លះរបួសពេលខ្លះស្លាប់គាត់បានដឹងអារឿងហ្នឹងទេបាទបាទប៉ុននឹងបញ្ហាខាងលើនេះផងដែរខ្ញុំបានមិនបានច្បាស់តាមរយៈពលករទាំងអស់នោះទេតែសូមបញ្ជាក់ថាឥឡូវនេះការចូលទៅកាប់ឈើកញ្ញូងនៅក្នុងទឹកដីគេនោះរហូតដល់ចិត្តដល់ព្រំដែនភូមាណាលោកបាទដោយសារតែឈើកញ្ញូងនោះកាន់តែអស់ទៅហើយក៏អាចធ្វើផងដែរលោកបាទបាទអរគុណច្រើនមានចប់តែប៉ុណ្ណឹងលោកបាទបាទជំរាបលាលោកមន្តបាទអរគុណហើយជូនទៅលោកបន្ទ្រាឆ្លើយឆ្លងជាមួយភ្នាក់ងារនៅខេត្តព្រៃវែងនិងខេត្តស្វាយរៀងបាទជម្រាបសួរលោកពិសិដ្ឋលោកពិសិដ្ឋ Hello អរសូមជម្រាបសួរលោកបតានិងលោកសុខៈបាទបាទព្រឹកនេះចូលជើងនៅខេត្តព្រៃវែងឬក៏ស្វាយរៀងបាទបាទព្រឹកនេះខ្ញុំកំពុងតែចូលជើងនៅខេត្តស្វាយរៀងបាទបាទហើយព័ត៌មានវិញមានអ្វីជម្រាបជូនដល់ទ្រុទស្សនិកជនមើលបានជ្រាបបាទបាទព្រឹកនេះខ្ញុំមានព័ត៌មានមួយគឺសូមស្វែងដំណើរមួយក្រុមពាក់បញ្កាត់តក្រុមកម្មតរោងចក្របណ្ដាឲ្យរងរបួសខ្លួនមួយស្រាប់ពីរបន្តែគុំខ្វែងទៅនោះត្រូវបានគេស្គប់ពីសំណាញ់ច្បាប់បាទបាទសូមអញ្ជើញយ៉ាងម៉េចទៅបានវាគេចផុតពីសំណាញ់ច្បាប់បាទសូមអញ្ជើញបាទអរគុណខ្ញុំជំនឿមួយក្រុមដែលមានគ្នាទៅចំនួន5នាក់ដែលក្រុមនោះគេទៅបានគេស្គាល់ថាមានកូនប៉ូលីស2នាក់ផងដែរនោះបានគេមកតចំនួន3គឺបាញ់តាមទៅស្គាក់វាយក្រុមកម្មតមួយក្រុមដែលទើបតែចេញទៅធ្វើការរោងចក្របាទនៅចំណុចផ្លូវលំក្នុងព្រំទូកតែគូប៉ែសង្កាត់ទេកំស្បៃរៀនបាទការតាំងតែពីថ្ងៃទី20ទៅថ្ងៃទី21មកម្ល៉េះបាទបន្តែក្រោយទៅធ្វើសកម្មកបាទក្នុងសកម្មភាពនោះទៅក្មេងទំនើម្នាក់នោះបានយកខ្សែក្រវ៉ាត់ទៅចំឈ្មោះជនរងគ្រោះឈ្មោះសោរ៉ា
บาร์โฮบาร์ยุ่งมาไปที่นั่งซ้อมกระเป๋าสมองบรรดาและกระเป๋าสมองให้นั่งดูแต่กวาดเย็ดซ้อมพนักงานสนามบรรดาเอาพนักงานเล็บวางให้จอดที่ชุนตะกุนนักเกียร์ไว้ที่แต่กวาดเอ็ดโน่ตะไบกับมุกตะหายก็มีชุนเมื่อวันก่อนมันเนี่ยสุดท้ายกับที่เลือกกระเป๋าชุนตะกุนมาในบรรดาเลยห้องเราเรียกมาแต่มาดองมาให้ตึ้งไม้ไอ้ข้อชุนเมื่อตีใบหน้าเจ็บมาเป็นใบกรรมการมากองปีหน้าใบหน้าใจเจ็บบรรดาไอ้เราเรื่องสมาชิกเงินปีเนี่ยไอ้ข้อที่คือการมาเพียงไม่ก็ไม่ก็บางรถติดคือเราเอาหน้าที่ที่มาไปตรงนู้นสมาชิกจะตามจัดบ้านชุนเมืองมาเนี่ยปากขนมจุนน้องปากพวกตามแบบนี้แต่ก็ติดคลื่นหายมองย้อนมาคมในอัตการกบาลจองควายเรียกบานตายมายุคคนนอกบ้านกับรายการต่อเลยจะวิ่งบอกได้ต่อไปนะครับแกต่อเลยนี่ก็ตามลูกเงินเฉพาะอัตการจองควายเรียกแองคาคือรายการเงินตัวกาเป็นลูกจำเข้านะนอกจากกบาลแค่ควายเรียกมาในบัญชีเอาส่วนแต่อบรมนายบังตะบามาตัวจีรุนต่อได้ไหมใช่ตัวตัวการอบรมนายบังอาทิตย์ตกไม่กรอบตัวเองปัตตาบกพบความเงียบเตี้ยตัวมาได้ชุนเราครัวบ้านในการคากระดาษดีจัดบ้านชุนเราเมื่อเธอไม่หายสมาชิกแก๊งบ้านคือการสมรสสมรู้บ้านเปลี่ยนพฤติการกรมชุนเราเมื่อจังการนั้นบ้านหรือบ้านมันเนี่ยหมดความไรเวลามาให้ครูไทยดึงยกมาตูดตอกให้การเชียร์มาได้ชุนเราครัวปัตตาคอยที่ทนายที่สามสมุนคอยนักก็บางบางเรื่องกำลังคาชุนเราครัวตัวบ้านตายจามร้อยเวลาของนอกบ้านสำหรับเกิดการเชียร์มาให้กับตัวบ้านคือหายไปเป็นจอมสมองเรื่องตามเราได้บ้างบ้างสมองคุณจอมสมองเรื่องลูกพิศดบ่าสมองคุณสมองจิตวิญญาณบ่าบ่าองคุณไม่ลูกพิศดการท้ารู้ปีสำนักฉบับเลยพายเจ้าสำนักฉบับนั่นก็ลาไปทุ่มทุ่มปีเราเนี่ยได้ประพฤติได้วิ่งมีโต้ปันปันขย่มรู้มั้งบ่าหรือนี่ประจับก็ประจับได้เพียงดังนั้นเรื่องบอสมาติกาเยอะปัญจกูกาหรือปรุงมาต้อนคือมันอาจจะพอดลดบานเทบานหายเรื่องสำนองได้ตัวลอยปรามโดยละประจับสำเรื่องคือจะสำนองรถบริเวณนี้สำหรับโยมอันนี้ฉีบบาลสำหรับโยมเอาชูชูคางเฟลเชตแล้วก็บ่มป้อนจมพัวกามันอาจบ่มเป็นการเงี้ยดำไปตัวบานประชูกาดนั่นนะบ้านนั่นเวรื่องแต่ปันน้องเด็กสมัติเกิดลูกบัดก็บัดเต้ปันขยมเหมือนท่านลูกสมัติเกิดลูกบัดได้เมียนในท่าประจอบสนมเรื่องตามระยะการสู้สู้เรื่องสำนองรอดเวรนี้ได้เรื่องปรุงมาต้อนนึกแต่ดอได้บอกคนจังสมัญญาปันนั่งไอ้ยึกชมน้ำชอบตุลสาบตะการแต่เงี้ยริกาบันต่อทิศในแวะบันจอบบ้านบ้านตุลตุลเชื่อมจึงตีกรุบในวันที่สมัญญาสมรับบริษัทบ้าน